나는 올해 38이다. 이 이야기를 꺼내는데 오래 걸렸다. 나 스스로에게조차 설명하지 못했던 순간들이 있었고 그 순간들은 시간이 지나도 사라지지 않았다. 오히려 조용히 쌓여갔다. 결혼이라는 이름 아래서 지켜야 할 약속과 지키지 못한 선택들이 서로를 밀어내며 마음속에서 부딪혔다. 나는 그날을 잊지 못한다. 우리 집, 우리 침실, 가장 사적인 공간에서 모든 것이 무너졌다. 처음부터 불행했던 결혼은 아니었다. 우리는 서로를 존중했고 작은 일상에 만족했다. 아침마다 같은 창으로 들어오는 빛을 보며 커피를 마셨고 저녁이면 하루를 정리하듯 식탁에 마주 앉았다. 말수가 줄어든 날도 있었지만 침묵이 꼭 불행을 의미한다고는 믿지 않았다. 그렇게 믿고 싶었다. 그러나 마음은 언제나 솔직하다. 말하지 않아도 느껴지는 균열이 있었다. 나는 내 안의 공허함을 인정하지 않으려 애썼다. 바쁘게 살았고 집을 정리했고 스스로에게 괜찮다고 말했다. 하지만 어느 순간부터 나는 나 자신을 속이고 있었다. 그 공허함은 외면한다고 사라지지 않았다. 오히려 다른 방식으로 나를 유혹했다. 이해받고 싶다는 감정, 누군가에게 다시 보이고 싶다는 욕망, 젊은 날의 떨림을 다시 확인하고 싶은 마음. 나는 그것들이 위험하다는 걸 알면서도 경계선을 흐리게 만들었다. 그날 밤은 평소와 다르지 않다고 생각했다. 남편은 늦게 들어온다고 했고 나는 집에 혼자 있었다. 집은 조용했고 침실은 어둡고 따뜻했다. 그러나 그 평온은 오래가지 않았다. 문이 열리는 소리를 들었을 때 나는 시간이 멈춘 듯한 느낌을 받았다. 발소리, 숨소리, 그리고 그가 문 앞에 섰을 때의 정적. 그 정적은 말보다 더 큰 진실을 품고 있었다. 나는 뒤돌아볼 수 없었다. 아니, 이미 모든 것이 드러난 상태였다. 숨길 수 있는 것은 아무것도 없었다. 그 순간의 공기는 차갑게 식었고 내 심장은 귀가 아플 정도로 뛰었다. 설명하려는 말은 나오지 않았고 변명은 스스로에게조차 설득력이 없었다. 그는 아무 말도 하지 않았다. 그 침묵이 오히려 가장 아팠다. 분노보다 더 깊은 실망과 붕괴의 침묵이었다. 그는 방을 나갔다. 문이 닫히는 소리가 집 전체에 울렸다. 나는 그 자리에 남아 움직이지 못했다. 시간이 흐르는지조차 알 수 없었다. 벽에 걸린 시계의 초침 소리가 그날따라 유난히 크게 들렸다. 나는 내 선택이 만들어낸 결과를 처음으로 똑바로 마주했다. 되돌릴 수 없다는 사실이 말없이 나를 짓눌렀다. 다음 날부터 집은 낯선 공간이 되었다. 익숙한 가구와 벽, 창문은 그대로였지만 공기는 달랐다. 그는 거의 말을 하지 않았고 나 역시 무엇을 말해야 할지 몰랐다. 우리는 같은 집에 있었지만 이미 다른 세계에 살고 있었다. 식탁은 비어 있었고 침실은 더 이상 쉼의 장소가 아니었다. 밤마다 나는 잠을 이루지 못했다. 눈을 감으면 그날의 정적이 다시 들려왔다. 며칠 뒤 그는 분명하게 말했다. 이 결혼을 계속할 수 없다고. 그 말은 차분했지만 단호했다. 울음도 고함도 없었다. 그가 그렇게까지 조용할 수 있다는 사실이 더 무서웠다. 나는 고개를 끄덕였다. 붙잡을 자격이 없다는 것을 알고 있었기 때문이다. 그렇게 우리의 시간은 서류와 날짜, 절차라는 단어들로 바뀌었다. 이혼이라는 과정은 생각보다 길고 차가웠다. 서류를 준비하고 필요한 것들을 나누고 앞으로의 삶을 계산했다. 감정은 그 사이에서 자리를 찾지 못했다. 후회는 매일 다른 얼굴로 찾아왔다. 때로는 분노로, 때로는 깊은 슬픔으로, 때로는 무감각으로. 나는 스스로에게 수없이 질문했다. 왜 그랬을까? 언제부터 어긋났을까? 다른 선택은 없었을까? 가장 힘들었던 것은 거울을 보는 일이었다. 거울 속의 나는 더 이상 나를 신뢰하지 못하는 사람처럼 보였다. 스스로를 이해하려 애썼지만 변명은 위로가 되지 않았다.
나는 책임을 피하지 않기로 했다. 잘못을 인정하는 것만이 남은 유일한 길처럼 느껴졌다. 그러나 인정한다고 해서 상처가 사라지는 것은 아니었다. 밖에서는 평소처럼 생활했다. 사람들은 내가 겪고 있는 폭풍을 알지 못했다. 나는 웃었고, 인사를 했고, 일을 했다. 하지만 집으로 돌아오면 무너졌다. 그곳에는 함께 쌓아 올린 기억들이 여전히 남아있었기 때문이다. 웃던 사진, 여행에서 사온 작은 물건들, 함께 고른 친구, 모든 것이 나를 과거로 끌어당겼다. 나는 스스로에게 약속했다. 이 이야기를 숨기지 않겠다고. 누군가를 탓하지 않겠다고. 다만 진실을 마주하고 그 대가를 받아들이겠다고. 이 결심이 나를 구원할지, 더 깊은 고독으로 데려갈지는 알 수 없었다. 하지만 적어도 도망치지는 않겠다고 마음먹었다. 그날 이후로 나는 시간을 다르게 느끼게 되었다. 하루는 길고 밤은 더 길었다. 그러나 어딘가에서는 변화가 시작되고 있었다. 상처는 아직 아물지 않았고 앞으로의 길은 보이지 않았다. 다만 한 가지는 분명했다. 이 이야기는 여기서 끝나지 않는다는 것, 무너진 자리 위에서 무엇을 선택할지, 그 선택이 나를 어디로 데려갈지 나는 아직 모른다. 하지만 나는 계속 걸어갈 것이다. 침묵 속에서도, 후회의 무게 속에서도 다음 장으로 나아갈 준비를 하며. 시간이 흘렀다. 서류의 마지막 도장이 찍히고 우리는 법적으로도 서로의 삶에서 물러났다. 그 순간 나는 이상하리만큼 조용했다. 울음도 나오지 않았고 가슴을 찢는 분노도 없었다. 대신 깊은 공백이 남았다. 오랫동안 붙잡고 있던 줄이 끊어진 듯한 느낌이었다. 그 공백은 무서웠지만 동시에 숨을 쉬게 했다. 집을 정리하며 나는 하나씩 물건을 내려놓았다. 함께 고른 접시, 오래된 사진, 작은 메모들. 버리기보다 보내주는 마음으로 상자에 담았다. 추억을 지운다는 것은 불가능하다는 걸 알았기 때문이다. 다만 추억이 나를 지배하지 않도록 자리를 바꿔주는 일은 할 수 있었다. 창문을 열고 햇빛을 들였다. 공기는 여전히 낯설었지만 조금은 가벼워졌다. 사람들은 묻지 않았다. 어른이 되면 특히 상처가 깊을수록 질문은 줄어든다. 그 침묵 속에서 나는 스스로에게 말을 걸었다. 무엇을 잃었는지보다 무엇을 배웠는지를 묻기 시작했다. 대답은 쉬운 문장이 아니었다. 다만 한 가지는 분명해졌다. 선택에는 언제나 책임이 따른다는 것, 그리고 책임을 외면할수록 상처는 오래 남는다는 것. 나는 상담실의 문을 열었다. 처음엔 말이 나오지 않았다. 하지만 침묵도 이야기라는 것을 배웠다. 시간이 지나자 단어들이 조심스럽게 흘러나왔다. 부끄러움, 후회, 외로움, 그리고 나 자신을 다시 믿고 싶은 마음. 그 모든 감정이 얽혀 있었지만 하나씩 풀어내자 숨이 트였다. 누군가에게 이해받는 경험은 스스로를 이해하는 길을 열어주었다. 어느 날 우연히 길에서 그를 보았다. 우리는 멀리서 잠시 시선을 나눴다. 다가가지도 돌아서지도 않았다. 그 짧은 순간에 많은 것이 지나갔다. 사과하고 싶은 마음과 더 이상 상처를 건드리지 않겠다는 결심이 동시에 떠올랐다. 우리는 고개를 끄덕였다. 그것으로 충분했다. 과거를 고쳐 쓰지는 못해도 현재를 망치지 않는 선택은 할 수 있었다. 나는 혼자가 되는 법을 배웠다. 혼자는 고독과 같지 않다는 것도 알게 되었다. 아침에 천천히 차를 끓이고 산책을 하고 책을 읽었다. 작은 일상이 다시 리듬을 찾았다. 마음의 속도도 느려졌다. 예전에는 채워야 할 무언가를 찾았다면 이제는 비워도 괜찮다는 감각이 생겼다. 가끔 후회는 여전히 찾아온다. 그러나 예전처럼 나를 쓰러뜨리지는 않는다. 후회는 경고등처럼 깜빡이다가 조용히 사라진다. 나는 그 신호를 무시하지 않는다. 대신 오늘의 선택을 더 신중히 바라본다. 솔직함이 얼마나 중요한지, 침묵이 언제 상처가 되는지 이제는 안다.
이 이야기를 꺼내는 이유는 용서를 구하기 위해서가 아니다. 누군가를 설득하기 위해서도 아니다. 다만 같은 세대를 살아온 이들에게 말하고 싶다. 삶은 한 번의 실수로 끝나지 않는다. 그러나 실수를 가볍게 넘길 수도 없다. 진실을 마주하는 용기와 그 대가를 감당하는 태도가 필요하다. 나는 아직 완전하지 않다. 그렇지만 이전보다 정직해졌다. 나에게, 그리고 타인에게. 오늘의 나는 어제의 나보다 조금 덜 두렵다. 길은 여전히 이어져 있고 나는 천천히 걷는다. 넘어졌던 자리에서 다시 일어나 스스로를 속이지 않는 걸음으로. 그것이 내가 선택한 새로운 시작이다.